真福氣的阿嬤，欲來共大家請安問好，大家好。今年是兔仔年，我欲特別來共大家拜年，佮祝福。咱逐家做伙來念看覓。兔仔年，兔仔年，來拜年，請咱做伙算看覓。刺牛虎兔排第四，咱大手牽著小手，相招互相來祝福。玉兔白雲來拜年，你好，伊好，大家好，吉祥如意上蓋好，平安富貴世界好，台灣全球攏總好，月兔新程福祿壽。樣樣行行無煩惱，金銀財寶滿寶島，有五項祝福送全島。第一項祝福兔年好彩頭，第二項祝福兔年日日好，第三項祝福兔年周周順。第四項祝福兔年年年富，第五項祝福兔年買樓仔厝。